好，博士，星期六喎。着鞋着襪啊，係啊，割完皮踩餐啊，啱啱呢一集講啊，係咩60年代撈家。係啦，我哋又錄一集咯喎，傾下偈啊。有咩新聞啊？最精彩啊，針哥咯，針哥日日都咁精彩。喺美國人精彩。嗯。即係你睇到佢哋能夠帶領個世界前進咧，係睇到個人嗰個質素啊。嗯。特別嗰個團隊精神。嗯。啱嘛？嗯。團隊精神。你覺得佢邊度最精彩咧？我覺得佢嗰個你都有其實都有喺阿台長度講過，佢嗰個玩法啊，即係佢炸你，跟住炸完你之後咧，又佢預先通知嚟炸你嘅，跟住後尾又話其實佢部署咗好耐㗎，其實佢啲嘢都了如指掌嘅全部，即係你喺佢劇本底下嚟玩嘅。佢而家泄漏咗少少秘密，即係話佢最近發佈會，國防部發言人就話係部署咗15年㗎嘛。嗯。咁佢會唔會淨係部署針對呢個伊朗咧？應該好多個部門都，即係好多個唔同嘅嘢都部署咯。好多國家都部署咗啦。係咯。即係算你咯，即係學你話齋。變咗喺世界上有核彈嘅國家嘅對手，嗰啲領導人咧真係驚。嗯。佢同埋呢場仗咧，用以色列嘅思維嚟打咧，唔係佢打你嘅地方，唔係打你嘅人民，係等你啲領導走先，即係等啲領導人死先啊！嗰度厲害啊嘛。嗯。係嘛？嗯。領導先走，咁而家咪等你先走咯。嗯。係嘛？成個思維。即係有震懾力咯，真係。係啊，咁你群龍冇首啊嘛。但係今日又好似好好笑喎，又話咩？又話咩？因為嗰個阿神權領袖啊，嘲笑佢喎。跟住佢即刻就話：，我而家話開頭話制裁你，而家我又可以延期制裁，又可以再打翻你轉頭又得，咁啊，即係佢。你知佢啦，心情㗎啦，特朗普日日都，佢心情好唔好㗎嘛？日日起身。你係當搞笑啦。係啊，佢係。但係嗰神權佬咧，佢梗要咁講嘅。嗯。佢哋要跌咗地攬翻扎沙。係啊係啊。嗱，咁多教徒。係。9000萬個教徒係咪？佢好似話佢慶祝喎，而家話佢打贏啊嘛，而家唔知有幾日又要慶祝啊嘛。伊朗啊，係咪啊？係啊，即係表示國家好威啊！即係佢哋呢啲嘢一定要做㗎嗬。佢哋緊要㗎，而家佢係用嗰啲移民政策。係啊係啊。同埋啲獨裁國家咧，多數用啲移民政策咧去統治嗰啲人民㗎嘛。嗯。呢個好正常嘅，佢而家咪叫做佢咁樣講，咁啊針多唔需要自己喐手嘅，佢又有好多計仔。係啦，有好多部署嘅。係啊，但你睇到。佢哋個 teamwork 嘅精神係好成功，同埋都睇到令到你世界上啲人瞓醒，原來人哋可以部署15年，全局喺度，由你伊朗開始做地保，已經成立個情報小組，日日研究，日日睇住你嘅進度。如果你開始做嗰時，我警告你唔做咧。係冇得益嘅，等你做，慢慢做，整到一鑊熟，先炒起。你個腦有啲科技，你有啲無良嘅國家等你偷到咧都驚你唔死，仲使還手借埋錢叫你起廠嚟做。好似你成日講話，我裝你嘅啫，其實係咪？係啊。你中咗招都唔知。係啊。俾等於你做。你大陸都係㗎。佢好似疑似啫，懷疑佢係派個梁振英去教你圈地、教你炒樓、教你搞分期，咁咪做緊咗係啲咯。知唔知啊？好撚厲害㗎。咁你究竟你梁振英689係自己知唔知係會帶嚟香港？等而家變完間就話你咁中意搞國安法，唔使還手叫你搞，搞完之後驚你唔死，叫你日日搞，日日提，日日唱歌。
國安大法靚，國安大法妙，國安大法巴巴叫，咁你咪搞到雞飛狗走。咁你搞屎棍嗰班人諗住話啲盒鞋有靚喎，阿爺中意香港有人搞國安大法喎，又有100幾億個月收喎，一個月拉唔到100人喎，係咪？成本咯，咁成本又開到咁貴喎，咁咪可以養住一班人，咁啊夜夜笙歌。咁你有交差㗎？你交唔到人嘅，拉唔到人。我做得好咪拉唔到人咯？拉到。拉晒啦！你俾我拉人啦，屌我安排幾廿個人古靈精怪亂噏嘢，你有得拉㗎啦。係咯。譬如一人入去坐5年監，係咪先？20萬一年排撚晒隊啊！嗰啲道友。即係好似以前嗰啲認罪嗰啲係嘛？如果你要拉1000人俾仲得啊！如果做大龍鳳嘅話，係嘛？你點證明佢唔係啊？佢一係出嚟打到共產黨，出嚟食旗，咁你又拉啦，係咪？你而家你話噏嘢都拉啊嘛，佢咪整齊亂噏咯，一年咪拉夠數咯，屌你都見到好賺啊！嗰啲搞笑版嚟嘅香港，吹水版。不過有啲人諗唔到啊！佢話佢揸完佢哋話佢可以翻轉頭再做咧。呢度咧有人冇講啊！你個地堡炸完咧係做唔到嘅，我哋都諗到，冇人美國佬諗唔到。我緊順帶整咗啲輻射劑入你個蛋度啦，喺地一炸完之後，跟住成個地堡周圍有輻射，你點樣做嘅？成個地區有輻射啊，但佢哋唔敢公佈。我懷疑佢哋唔敢公佈。即係廢咗佢。梗係啦，18年都唔理都得啦，走唔當嘢。我覺得啱唔啱先？應該係有嘅呢一着，冇人冇，我諗到。我就你走去再開檔，屌我成世斷尾。梗係啦，第日輻射沙落去啊！屌你咁樣，等你咁樣冇。第一當你有原料，冇都變緊咗油啊嘛。一不做二不休。梗係啦，應該有嘅。我哋都諗到啦，即係我哋做嘢嘅作風，呢叫屈釘尾。啱。點會撳你頭撳你尾，跟住斬你中間？點會俾你跳下？一人出手係攞撚到你嚟做啊！應該有啊，佢哋唔講，大家唔講。因為你伊朗講咧，證明你有核料喺度啊嘛。美國又唔講，係咪？其實嗰度咧已經周圍有輻射，即係唔強烈散出嚟嘅。但你再想滲咗，係啦，得啦。有排搞咯，唔適應人喺度，即係等於嗰個蘇聯嗰個核切爾諾貝爾，係啦，都唔掂，等於福島、日本，你而家都唔用得計地方。我朋友幾慘啊！2個大廈工廠大廈又有樓喺度，幾靚一個人冇在人喺度。喺福島啊？係啊，冇撚晒成個身家瞓井頭。哦，真係啱都冇撚為。人生無常啊！18年嘥隻啊！嗰啲輻射塵先到，你話仆街。鬼島都變咗，仲有啲咩新聞啊？講啲本地啊，呢啲即係有啲唔係好開心嘅。有時咧，你記得冇乜嘢都開心嘅。你應該你識佢喎，你朋友係咪識得有個唐師傅喎？唐咩名啊？唐佳師傅嘛。哦。咁佢又身亡咗。1962年識佢啊。係咯。嚇！即係有時睇到啲老人家咧，好啦，佢都100年幾夠鐘啦。唔係，即係有時啲老人家嗰啲負面情緒咧，夠鐘啦。咁唔係，即係我就覺得佢大我幾年㗎，唐佳。即係我覺得老人家嗰時都係啊，我記得㗎啦，唐佳、梁小龍、李家鼎，仲有一個叫銘仔嘅，仲有個洪金寶，成班喺保險波樓打波又成，打完波走嚟我哋個館度練拳㗎嘛。成班好耐咯，一講就話60幾年啦。但係我哋保養唔及我嚇。即係我覺得即係老人家有陣時老咗咧，即係嗰啲心態啊。佢哋全部搞錯，人嘅心咧係冇腦嘅。人個心靈冇腦嘅，你個肉體咧，你可以感覺到，但你心境咧，永遠都有童心嘅。但佢冇好朋友教，亦都自己冇學嘢。我哋幾多童心啊！我啱啱先台灣
溝個靚女抱住隻狗，你唔睇到咩？自己後生咗啦，喺東海大學。所以點解我哋今日要錄呢集咧？咪咯，就係要阿博士講下，即係開解啊！因為咧有陣時屋企人都未必會照顧到老人家嗰個負面情緒啊。你帶佢哋同啲後生仔玩多啲，唔好當住啲老，多啲睇啲喜劇嘅片。我哋嗰張卡咧就濟世為懷嘅張印度電影卡。嗯。你得閒睇齊嗰啲喜劇啊，度度都好笑嘅，度度好笑㗎！嗰啲印度電影係咪啊？三傻嗰啲。三就好笑，銀呢家好笑，大型孖布又好笑，整廁所又好笑。嚇！嗰個黑社會江湖大佬嗰度嗰啲劇集又嗰啲影片又好笑。你睇嗰啲喜劇，我而家耐唔中就都有播啲好啲嘅歌，好勵志俾人聽㗎。朝頭早，你咪聽咯，明天會更好，咪唱下咯。係咯。上流逆流係嘛？要開導下啲男兒當自強嗰啲長者，啲音樂咁你之後。即係自己諗埋一邊啊！你多啲做義工咧就得㗎啦。嗯。真㗎，你唔理佢乜嘢，你揾啲比較正經啲嘅義工團體去參與。一個禮拜去1、2日，你都有寄託㗎嘛。係咯，有朋友啊。我話如果你再精進啲嘅，咁啊走去社區學英文流行歌，學唱粵曲好，學唱京劇好，學唱時代曲好，揾一樣嘢細藝玩。你唱歌係可以練氣啊嘛，又有嘢寄託。啱唔啱？好忙啊嘛，幾好啊！咁啊，跟住有時間啊，參加下啲瑜伽班。咁啊，博士你可以教下大家，即係譬如話點樣面對個老伴可能即將要離世啦，即係自己嗰個心情點樣過渡？冇啊，你嗰個好正常啊嘛，人有生老病死。係咪？你就最緊要安慰佢，唔使驚㗎，邊個走先都冇所謂㗎，我哋跟住嚟㗎啦。但千祈唔好應承話第世再結婚啊！大佬呢啲人唔好講啊，係咪？世間你當嗰個生命係正常㗎嘛，花開花落。係咯。係啊。咁啊，同埋講下食 cancer， 頭先我哋都有講喎，多啲食咩？我哋平時食飯啊，食物。最簡單就係一個禮拜食一次薑黃炒飯咯。薑黃啊，薑黃粉啊，炒飯、煮飯，或者食啲咖喱啊。係咯。所以佢因為英國人做過研究咧，點解印度咁多人嗰啲 cancer 指數咁低咧？係啊。佢原來喺研究發覺咧，原來佢食咖喱。係。因為嗰啲癌細胞咧，一聞到啲咖喱味咧，唔啱佢生存啊，變唔到身出嚟。呢檔嘢屌你唔好踎嘅，費事變身啊！事實真係咁啊！啲香草，我哋話俾你啲人感冒啊、病毒菌，我哋叫人吸萬金油、驅風油，就係佢嗰病毒背後嘅上帝一想變身出嚟咧，哇！呢個埠唔啱嘅，屌你個公鼻乸嚟，即刻就唔變啦。個環境唔啱。冇錯，佢唔變出嚟，好簡單嘅啫。個世間唔係咁深奧㗎，係嗰啲神棍啊、醫棍啊、術棍啊，屌你無撚端端嚇緊你啫嘛，佢知道都唔教你。係咪？咁咪當係常識咯，上者得救咯。咁大家啲網友聽到嘅，因為有人貼咗上嚟，佢話連我祝福文咧，佢又有人好運啦，又撞彩啦，咁啱啦，咁就不妨試下咯。佢練完之後唔9個月，自己簽2張合約，開心到死，貼緊俾我哋嗰個台啊。嗰個係有效嘅，佢因為嗰個祝福文咧有個加持力，個加持力咧就嚟自於你將你個內心世界嗰種困擾嘅思維咧清洗咗，變咗你個性格啊、講嘢啊、人生嘅角度啊、態度都變咗，咁你接生意咪好咗，待人接物又好咗啊，自己又謙卑咗，最緊要謙卑。謙卑先可以容物啊嘛！你唔謙卑，點解邊個教你啊？謙卑係成功嘅人物嚟，呢個比較深奧啊！咁啊，希望大家得救啦！我哋啲過來人
係咪？今時今日我買嘅筷子都有錢嘅，咁你一係有翻2部散手啦，係咪？好，下次個禮拜繼續。好，拜拜。Tane Nirmatru Kok Siumin Mahataya Dulu Silu Dinata අපි ආරාධනා කර සිටිනවා. I'm very happy today to see the Sri Lanka Pada ancestor by Chinese. So I speak to all the China, the Cantonese speech. 咁咧，你哋講咩？你會用中國古老嘅語言。Okay. Dr. Kwok Xiuming, he's going to use Cantonese, one of the oldest Chinese language. 而家大家聽到嘅普通話咧，唔係中國古老嘅語言嚟嘅。Whatever you guys hear right now, the Mandarin actually is not the oldest language from China. 而家我講緊呢種咧就係正宗嘅3000年前嘅正式中國嘅語言。What Doctor is talking right now is the authentic Chinese language that have a history of over 3,000 years. 等我哋好少聽到斯林卡嘅薩卡拉語嘅話一樣。Similarly, we hardly hear Sakalali in Sri Lanka. 我唔係漢人。She's not a Han Chinese. 我係滿洲人。Actually, Dr. Kwok is a Manchurian. 今次係好難得嘅盛會，我哋係紀念斯林卡一個喺國際好有名嘅出家人米巴拉沙拿博士。This is actually a very special occasion in memory of Venerable Vaikulasara from Sri Lanka. 佢係今年咧係100年嘅領袖。This year actually marked the 100 years since his birth date. 所以咧呢個地區係啱100個嘅淨水地區咧，係一個好大嘅意義。For that reason, because this is the 100th site for the water purification site, make it very meaningful. 我差唔多近40年前咧，同米巴拉沙拿來往嘅。About 4 years ago, Doctor actually have a very close relationship with Venerable Vaikulasara. 所以我喺工作上喺世界上做嘅工作咧，係得到斯林卡佛陀嘅智慧，俾我喺世界上做到事。It's through Buddha's wisdom which allowed Dr. Kwok to do a lot of works around the globe. 我哋知道佛祖咧開咗2條路。We know Lord Buddha actually opened 2 roads. 一條咧係出家嘅路。The first path is actually for the monk. 呢個係好難走嘅路嚟嘅。This is a very difficult path. 佢哋係走犧牲嘅路。It's a path of sacrifice. 犧牲咗世俗間嘅財富地位啦、權力啦。They sacrifice the worldly wealth, power. 釋迦牟尼另外開咗條路咧，係我哋俗家人嘅路。Indeed, Lord Buddha also opened another path, which is for the common layman like us. 呢個咧係征服嘅路。This is a path for overcoming. 我哋面對世界唔同嘅變化困難。We are facing all the challenges and changes in our world. 我應該利用釋迦牟尼嘅智慧咧，係去解決嘅。We have to use the wisdom from Sakamuni. 但可惜咧，而家喺世界上咧就係好多應該做嘅事咧係冇人做。
Unfortunately, what happened right now, many things that needs to be done, nobody actually is doing them. 應該做嘅事咧，又少人去做； Whatever needs to be done, hardly anybody is doing them. 唔應該做嘅事咧，就好多人去做。 For the things that are inappropriate to do, and many people are actually engaging in them. 所以我聽到斯里蘭卡嘅朋友通知我，呢個地方咧啲水有問題。 So when I heard from my friend that Sri Lanka actually have a water pollution problem, 因為水係生命嘅資源嚟。 because water is a life force, it's a resources for our life. 咁我哋咧就想辦法喺世界上揾唔同嘅方法。 For that reason, Doctor has been looking for different methods. 好難得係揾到美國嘅技術。 Fortunately, we found the technology in the United States. 同埋係經過日本嘅研發出嚟， And for the innovation from Japan. 同埋都得到印度嘅工業家咧支持，今日先至做到你哋睇到嘅儀器。 Also with the support of the entrepreneur from India. That's how you guys can see all this reverse osmosis equipment in Sri Lanka. 最難得係每一個地區嘅斯里蘭卡嘅朋友係好落力，特別啲學生、同學、家長都係去做嗰個工程嘅工作，係無條件去做嘅佢哋。 Okay, and the most precious thing is actually from all the Sri Lanka, the teacher, the school child, and the parents. They are unconditionally dedicated the effort to help support this project. 我係衷心感激。 Dr. Paul is sincerely grateful for that. 冇我哋嘅支持咧，做唔到100個，亦冇今日嘅工作。 Without all the support, this won't happen, and we won't construct up to 100 water sites by now. 好感謝斯里蘭卡嘅朋友， Again, 俾機會我哋。 Again, Doctor want to thank, the friends from Sri Lanka give us such a good opportunity. 我嘅香港嘅朋友、香港嘅學生、世界上學生咧，能夠參與呢個工作。 The friends from Hong Kong and doctor students from all over the world that have the opportunity to participate in this task. 我俾2句喺釋迦牟尼俾我嘅心得咧，同大家同學分享。 Doctor is going to share something he learned from Sakamuli with everybody here. 我哋係行俗家人嘅路可以用嘅。 We are walking the path that our common layman people can use. 己所不欲，勿施於人。 Do unto others as you would have them do unto you. 只做好事，不問前程。 Just do good things and don't worry about what the future holds. 我特別介紹一個好好嘅學生，李文斌先生。 Dr. Kwok would like to especially introduce one of the very good students of his, 佢係 Mr. 一個 Lee. 香港成功嘅企業家。 He's a very successful businessman in Hong Kong. 佢好多年來支持我哋學會嘅工作。 He supports Dr. Kwok's Sakamuli Culture Center for many, many years. 上次都有同我哋出席斯里蘭卡嘅工作。 And Mr. Lee was actually here last time in year 2024. 希望我哋做嘅工作咧，同所有斯里蘭卡嘅朋友分享，同埋回向俾我哋過去所有生命分享。 May all the good deeds that Dr. Kwok and his culture center done 希望帶 share 嚟俾世界多啲和諧。 with all the Sri Lankan people and bring harmony. 多謝 Mr. Lee。 Thank you, Mr. Lee. Thank you so much。 Thank you all.